หมู่คู่มา นี่ มาหาเฒ่าพ่อเป็นเทื่อสุดท้ายแล้วบัดนี้เนาะ แต่เก่ามานั่งกินลาบงัวนำกัน เทื่อสุดท้ายแล้ว บ่เลย เช้าแล้วมามันจะง่าย ครับ จ้างเอาหน้าไปพยาธิไปซิ แม่นเด้ เขาไปยากเขาได้อยู่แล้ว เขาบ่ให้ หมู่คู่มา น้องอายคำไพก็มา ซื้อหยังล่ะ เจ้าบ่ลงหยังนำเจ้า เจ้าบ่ลงหยังนำเจ้า ลงแต่ 10,000 ลงเลยนะ โอ้ย ลงไม่ใช่ อันนี้ก็ของไอ้สาย อันนี้ก็ของ ถือว่ามาครบทีมพี่น้องเนาะ ได้อย่างพากันออกหากินข้าว เจ้าไปจูดเขาเนี่ย ยับให้อ้ายไปในเด้อล่ะ ฝากติดตามบ่าวโอลิแหน่เด้อพี่น้องเบิดสุผู้สุคน สบายดีเด้อพี่น้องเนาะ สบายดีพี่น้องเบิดสุผู้สุคนพี่น้อง เบิดสุหม่องสุบ่อนพี่น้องเอ้ยเนาะ มื้อนี้อยู่กับบ่าวโอลิคือเก่าเด้อพี่น้อง มื้อนี้เป็นมื้อวันที่ 25 ได้พี่น้องเอ้ย 25 เดือน 10 ตอนนี้ มื้ออื่นก็สิได้อันนำตัวเฒ่าพ่อส่งไปสวรรค์ชั้นฟ้าแหละ หรือว่าการปลงศพแหละเนาะ อันนี้ก็พ่อน้องแพทย์ก็มา บ่าวคำไพก็มา อ้ายคำไพก็มาพี่น้องเนาะ หมู่คู่มา อันซอยเวียกกินทานนำเนาะพี่น้อง ซอยเวียกกินทานนำ ทีเดียว ดีใจได้หมู่คู่มาหากับพี่น้องเนาะ แล้วก็หลายคนอยู่พี่น้องเนาะ มีทั้งผู้โทรมาให้กำลังใจแน่ แล้วก็ FC แน่พี่น้อง มื้อนี้ก็มีทั้งอันแม่ตายเนาะพี่น้อง แม่ตายเพิ่นก็อันกินทานหรือว่าเฮ็ดบุญนำเฒ่าพ่อเพิ่น 1,500 บาท แล้วก็พี่รัฐจากประเทศอังกฤษ พี่รัฐนี่ แล้วก็ได้นำ 500 บาทพี่น้องเนาะ แล้วก็มีเอื้อยจูลี่เนาะ บ่าวลิเว้าไปในคลิปที่แล้ว เอื้อยจูลี่ก็ 100 เหรียญ แล้วก็มีแม่สมนัสกับแม่ตู้เฮือง อีกคนละ 50 เหรียญพี่น้องเนาะ ก็ขอบบุญขอบคุณหลายๆเด้อ แล้วก็อันนี้ก็บ่แม่นว่าลืมผู้ที่เพิ่นมาในหมู่บ้าน เฮาก็บ่ได้จักชื่อเพิ่น บางคนนะ บางคนเพิ่นก็มาแบบมาฮอดมาถึง ก็ขอบบุญขอบคุณหลายๆ แล้วก็ผู้ที่มาร่วมงานซอยงานเบิดสุผู้สุคน รวมทั้งชาวบ้าน ก็ขอบคุณหลายๆเด้อ อันนี้ก็เฮาก็บ่ได้ลืมเนาะ เฮาก็ดีใจได้หมู่คู่มาหา หมู่คู่มาหลิ้นมาหัวนำเนาะ เงินในส่วนนี้นะพี่น้องเนาะ เฮาก็เอามาจุนเจือในภายในงานนี่แหละพี่น้อง ที่ว่าเพิ่นทานมานี่ ก็หลายเติบได้พี่น้อง 2 ล้าน 4 ล้าน 5 ล้าน 5 ล้าน 5 ล้านกว่าเนาะ แต่ละผ่านบ่าวลิเองนะ 5 ล้านกว่า แล้วก็ พี่น้องเอ้ยเนาะ ถ้าสิอัปเดตงานให้เบิ่ง พ่อแพทย์ยังบ่ได้เมือซ้ำ ว่าถ้าบ่าวจอย บ่าวจอยกำลังมา อ้ายคำไพแล้วกลับก่อนแล้ว เราฟ้าวเวียกแน่เนาะพี่น้องเนาะ สองคนแต่เพิ่นก็ไห้เวลาเฮาสัมภาษณ์นะ สาเหตุที่ไห้ก็มีเหตุผลอยู่พี่น้องเอ้ย เพราะว่าทุกอย่างนะ เพิ่นค่อย บ่าวลิแฮงค่อย แต่ว่าหมู่มาแล้วเฮาสิไห้ให้หมู่เบิ่งมันก็บ่คือ บ่าวลิลี่ไห้นะ ลี่ไห้ได้ น้ำตาไหล น้ำตาไหล แต่ว่าเฮาพยายามสิเป็นคือพ่อเฮาให้ได้ พ่อเฮานี่ยากที่เห็นน้ำตาลาวพี่น้อง บ่มีไผที่ว่าเห็นน้ำตาลาวง่าย ลาวเป็นคนที่เข้มแข็ง จิตใจเข้มแข็ง แล้วก็ให้อภัยคนง่าย ไผเฮ็ดจั่งใดลาวก็ให้อภัยง่ายได้เนาะ โอเคพี่น้อง ไปเบิ่งนำกันไป เอา คลิปนี้ก็ถือโอกาสนี้เลยพี่น้องเนาะ มื้ออื่นเด้อ มื้ออื่น เพราะว่าเฮาสิลงมื้อนี้ คลิปนี้ มื้ออื่นเป็นมื้อวันอาทิตย์ วันที่ 26 ก็สิอันปลงศพพ่อเนาะ ปลงศพแต่พ่อแล้วก็ ถ้าอ้ายน้อง หรือว่าพี่น้องญาติพี่น้องหมู่คู่ท่านใดว่าง ก็สามารถมาร่วมงานได้เนาะ จั่งใดก็ได้ มาร่วมงานได้ มาส่งเพิ่นเป็นครั้งสุดท้าย หมู่คู่ฮักแพงเพิ่นแน่ หมู่คู่ฮักแพงข้อยแน่ ก็สามารถ มาร่วมกันเนาะ แต่ว่าเข้าใจว่ามันเป็นยามเวียกนะ เฮาก็บ่ได้อันนั้น เฮาแค่ข่าวว่าหมู่มารวมได้ก็หมู่ก็มา หมู่บ่มาบ่ได้ก็บ่เป็นหยัง แต่ละคนหั้นนะ มีเวียกเนาะ เจอพี่น้อง กินข้าว ด้านมาขายหมดตรงนี้ ต้องยูทูบจะพันด้านทำสองเซนมาขายคนได้ดูแลคน แล้วเขาแล้วนะ เมื่อกี้เฮ็ดหยังลูก เจ๊ ฮะ เจ้าสิจุดธูปบ่ เจ้าสิจุดธูปให้พ่อเฒ่าบ่ ไป ไปนะบ่าวพาไป ไป จุดธูปให้พ่อเฒ่าไป ไปนะบ่าวพาไป เจ้าสิไปใสจ้ะ เจ้าสิไปใสจ้ะ ดูดู สบายดีดู สบายดีดู ฮะ อ๋อ น้ำให้ลงไปนั่นพวกเดี๋ยวอาจจะมาเปลี่ยน เออ สบายดีพ่อน้องเพชร สบายดี อ้าย บ่ได้ให้ เราอยากให้ล่ะ จักหน่อยนี่ไปเอากันไป ไปนั่งเล่นไพ่อยู่ฮะ ไปนั่งเล่นไพ่ นั่งเล่นไพ่แล้วจุดธูปเลย เนาะ เออ เดี๋ยวบ่าวจ้อยสิมาบ่นี่ ถ้าเพิ่นบ่ ถ้าเมือพร้อมเพิ่นเนาะ บ่าวจ้อยก็ว่าสิมาว่าซั่นพี่น้องเนาะ กำลังไป กำลังไป เพิ่นเว้านะ กำลังฮอดนาซายว่าซั่น เอาไงเนาะ คนก็บ่ได้หลายบ่ เว้าดิ กลางคืนมีอยู่ กลางคืนน่ะ กลางคืนมีบ่ เพราะว่ามันหน้าเวียก มีแต่พี่น้องชั้นจำมาแล้ว คนหน้าเวียกเด้ อ๋อ เฮาคือกัน เฮาก็ยามมันมาไปแต่กลางคืนคือกัน กับมื้อปง ถ้าเบิ่งมื้อปง มื้อปงน่าจะหลายอยู่ อันนี้ก็หลายหรือบ่หลาย เฮาก็ต้องเข้าใจว่ายามนี้มันยามเวียกอีหลี ไผก็คุมนำเวียกเนาะ อยากนอนบ่ อยากนอนก็นอนเด้อ นอนเอ็ดลงแถวนี้แล้ว นอนพักผ่อนเด้อ ได้ๆ ก็ดีใจละ หมู่คู่มายามมาให้กำลังใจ นั่นแต่พอ บ่ได้ลุงศรีมาเล่นไพ่บ่ ฮะ ลุงศรีเล่นไพ่เอาเงินลาว เออ นี่เดี๋ยวเพิ่นผู้เฒ่าบ่ ลุงศรี มาเก่งบ่ เก่งบ่ เล่นไพ่เอาเงินกัน เล่นไพ่บ่เป็น ตัดใหญ่แฮงเนาะ ใหญ่แฮงไปลุงศรี มวยปล้ำเนาะ สองลุงหลานนี่เราจะไปนั่งตันทางบาดนี่ เอาอีก เอาอีก ทั้งลุงทั้งหลานบาดนี่ อันนี้ ใช่ ตั้งแต่แม่นะผม ก็เด้ น้องไผ่ น้องไผ่ล่ะ หลานชาย มาดูมานั่น มาดูนะ จะดูก่อน บรรยากาศภายในงานก็คนก็บ่มีดอกพี่น้องเอ้ยเนาะ ทำมื้ออื่นพุ้นละ เอฟซีก็หลายคนเพิ่นก็ทักมาให้กำลังใจได้พี่น้องเอ้ย ลุงศรีมาไกลเติบเด้นี่เนาะ หนาวบ่อยู่พุ้น สองห้องสองคอนมาแล้วอะไรพุ้นละ มาร่างไกลเนาะ ถึงเวลาแล้วเนาะ ถึงเวลามันแล้ว โคตรหนักโคตรได้นะ เวลากัน เลย จุดธูปจุดเทียนเด้อ คืนนี้แล้วเพิ่นก็มานอนยาวอยู่นี่ แล้วก็ลุกไปก็เล่นอีก อนเลย ยามแล้ว มีรถไหม แล้วหลายๆ กูเอาแล้ว อยากนอนให้ อยากนอน อยากป้อนหน่อยนี่ มาถึงมาช่วยหน้าเท่านี้ เอ้า ลืมกระแจ เอ้า กระแจเฮือน นั่นแจ้งแล้วครับ ฮะ กระแจเฮือนเจ้าได้นี่ เดี๋ยวนี้แล้ว ยังล่ะ เฮานี่บ่ได้อาบน้ำหรือแจ้ง อันนี้แม่ง ไว้กระแจรถอยู่ที่ใด ผู้ใด ผู้ใด เดี๋ยวโอนมา ไปประเภทนี่นะ โอนเข้าบัญชีข้อย 300,000 โอ้ย เฉพาะเรายังถามหาน้ำข่อย ข่อยเราบ่ได้ทักค่าลิ้นไพ่ เราบอกเดี๋ยวมาว่า 300,000 แม่นเงินลุงเฮานี่ จดค่าไปเด้อ เราจดแล้วเรามาหาเบิ่งเนาะ ถามเรื่องเราจดแล้วจังจดมาใช่ นี่เวลา ไปทางไหนน่ะ หานั่งเล่นก่อนบ่ หลานเราเนี่ยนะ หลานเรา บ่ทันขอเมียให้เจ้าซ้ำเนาะ บ่ทันครับ เพิ่นไปก่อน ไปป่าแล้ว เอ้ย เนี่ย อย่าแล้ว มาขนาดนั้นตรงกันยังสิไป เพราะว่าไผไปเบิดคนนี่นะ นี่ก็เอาลูก ให้ได้ลูกได้เมียก็ได้ก่อน แนวใดก็ได้ เออ ก่อนจะไปใส่ เมียแล้ว แต่ก่อนเนี่ยนะครับ ได้สิไป ผู้นั้นน่ะได้แล้วพี่น้อง ผู้นั้นน้องชาย เอาละ ได้แล้ว ผู้นี้น่ะหลาน เฮ้ย กุญแจรถคอยอยู่ที่ใด เจ้าบ่ แล้วก็เพิ่นเฮือนหังกะ เฮือนกะแบบอันนั้นพี่น้อง ใส่หลอด LED ใส่หลอดไฟนีออน มักแสงสว่าง ชมชื่อแสงได้นี่ เอาแล้วก่อนสิไว้ 2,000 นี่ก็ยังเสียอีก พวงกระแจ เอาพวงกระแจเจ้าดอกเนี่ย เอาก่อน จะหน่อยลิ้นเลี้ยงได้นี่ เอาวะ ลิ้นเลี้ยงเอาเงินนี่แหล้ว ลิ้นเลี้ยงมันอยู่แค่เต็มลิ้นเลี้ยงสี่แปดใบ กติกาละ ไพ่ยัง ไพ่ในมือหลายใบแล้วเว้นแต่นั้นเดียวนะ ป้าแดงอาบน้ำจักเทื่อเลย เด้อ สบายดีแม่ เฮ็ดได อย่าเหงาแล้ว ยัง เอฟซี เพิ่นให้กำลังใจหลายอยู่ได้ เพิ่นว่าคนเฮามีเกิดมีแก่มีเจ็บมีตายทุกคน ขนาดเจ้าชีวิตไทยเพิ่นยังไป เพิ่นก็ยังจาก คนเฮาน่ะ บ่ว่าสิ การตายนี่บ่แยกชนชั้นวรรณะ มีเกิดจะหนึ่งมีตายจะหนึ่ง แม่น เพิ่นให้กำลังใจอยู่ ซั่นเพิ่น เอฟซี เพิ่นก็บ่อันนั้นแล้ว เพิ่นก็บ่กินทานมาแล้ว ทางเฮาเพิ่นก็กินทานมา โอ้ รวมแล้วก็เบิ่งเด้อหลาย 4 ล้าน 4 ล้าน 5 ล้านพุ้นใด๋ 4 ล้าน 5 ล้าน ทางไอ้บอสอีกบาดนี่ ทางไอ้บอสก็หลายล้านเติบจ้ะ รวมแล้วเฉพาะ 10 หรือบ่จ๊ะ เพิ่นกินทานมาก็พอได้ใช้จ่ายในงานนี่แหละ ให้เป็นนั่น กันไอ้บอส กันไอ้บอสไปเอา เอาไปใส่เพิ่นตัวนี้แล้ว เออ ยังตัวนี้แล้วยังเป็นหนี้เพิ่นอยู่ เป็นหนี้ เป็นหนี้ แล้วก็น้ำใน แล้วก็ยังว่ากันตัวนั้นน่ะ เพิ่นมาเก็บตัวเก็บตัวเอาเพิ่นว่า เอา ไปได้เวียงประกันเด้ ประกันภัย ประกันก็มื้ออื่นพู้นแหล้ว เพิ่นจัง เพิ่นเนี่ย เออ มื้ออื่นบ่ ก็แนวมันเนาะ เขาก็บ่ทันได้เก็บทำได้ มา อย่ามีแต่ 20,000 เก็บ เดี๋ยวนี้จุดจูดบ่ได้นี่ เจ้า 30 เจ้ามี บ่แม่นว่าเพิ่นเก็บคลังไว้จ้ะ บ่ เฮานี่แหละเป็นผู้เก็บ แต่บ่ทันได้เก็บเข้าคลัง บ่เก็บเข้าคลัง แต่หมายตู้เอาแล้ว แต่บ่ทันได้มีผู้ แล้วแต่มีผู้เก็บเงินก็มาเก็บเช้านี้ ก็เสียให้แถว 5,000 เช้านี้น่ะเสียให้ ผู้ใด อันให้สาวมา บ่ประกาศนะบ่ ละเมื่อยแฮงจ้ะเนาะ ละเมื่อยแฮงก็บ่ตีกันได้ ละเมื่อยแฮง เขาจะฆ่าพ่อให้ตามาแล้ว เราบ่ได้เก็บเข้าคลังเลย อาจจะมาเก็บเช้านี้ บัดนี้ก็ได้ เสียเช้านี้ เขาเขียน 15 พันละสามคน แต่ว่าเงินนั้นเขาจงไว้ให้เจ้าเท่าใด ยังบ่ได้มีได้บ่ ข้าวก่อนเด้อ กินได้ไหมแม่ กิน กินเจ้านะ ข้าวจักเทื่อ ข้าวกับมะขามมากนึง มันสิบ่นอนบ่หลับ เฮาเชื่อว่าลาวก็เบิ่งเฮาอยู่เดี๋ยวนี้นะ เพราะว่า เอาอันนี้ เอาไว้อันนี้ เอา เอทีเอ็มนะบ่เห็น แต่ว่าเห็นแต่นี่กับ เห็นแต่นี่ของเจ้า ของบักหล้านี่ เอาไว้โลด ใส่ถุงเจ้าไว้ บ่ได้อยู่นำกันบ่ เอทีเอ็มบ่เห็น บัตรพ่อบ่เห็น บ่เห็นจ้ะ เพิ่นไปไว้อยู่ จะ น่าจะไว้นำกัน แต่ว่าบ่เห็น โดย ขอบใจหลายๆ เนาะ มาช่วย วานนี่เฮาหาแนวใดก็บ่เห็น วานนี่เฮาบอกโลด หาแนวใดก็บ่เห็น จะลามาแล้ว มื้อนี้นะ เฮาไปนบแล้วให้เฮาเห็นเด้อ แล้วบัดไปงมในถุงยางอันเก่าน่ะ บัดเห็น วานนี่บัดงมบ่เห็น จะลาแล้วตัว จังหวะเรา บ่กินลิ้นในเพียง เป็นคนน่ะ โอ้ย กิน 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 เออ กินข้าวกินน้ำนำเด้อ กินนะแม่ กินให้เอฟซีเบิ่งดูแม่น่ะ กินข้าวก่อน ได้กินข้าว กินข้าวกินน้ำนำเด้อ สามมื้อแล้ว มื้อได้กิน กินนม กินนั่นนี่สิ เห็นเจ้าต้องสู้แล้วก็อยู่ เฮ็ดเพียงเฮ้ย เจ้าจะกินข้าวติ ยากินข้าวนำยา บ่ให้ได้ นมก็บ่ให้ จิ มานำพ่อไว้ บักกี้แนมน้องเขาเด้อ หายบ่อยป่ะ มาบ่อย จะมันเฮ็ดจัง ไปใช้แล้วหมอน้อยนะ เอา สบายดี สบายดี ถ่ายคลิปเลย ทู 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 เอ้า บ่าวจ้อย มาแล้วว่ะ สบายดี อ๋อ มาสองเลยบัดนี้ สบายดี เออ พอน้องแพทย์ละถ่าให้เจ้า ถ่าเมือพร้อมให้เจ้า เพิ่นว่า เอ้า เดี๋ยวเจ้าสิมานอนพี้บ่ หมื่นพุ่นนะ ยังหมื่น มานอนพี้ได้ มื้ออื่นคือกันซะนะ ตอน 8 หมื่นบ่ จักแล้วถ่าให้เจ้าว่ะ เมื่อยไห้เลยกินนี่ ข่อยเมื่อยยั่วเลย ไห้หยังอะนะ ไห้จักไห้หยัง ลาวไห้ค่อย แม่น เพิ่นบ่ แม่นอยู่ในเพิ่น ไป ไปไป เอ้า บ่าวจ้อยคือได้ถุงไม้แท้น่ะ ซื้อเอา เด้อ เอาเข้าไป อยากได้ถุงคือหมู่บ่ แทนเพิ่น ถุงเจ้าคือเป็นนี่ เปิดไหม คืองามแท้ โอ้ สบายดี สบายดี คือมาค่ำแท้ สบายดี สบายดี ไปไสมา คือมาค่ำแท้เดี๋ยวนี้ มาแต่เมืองซ้อน โอ้ย บอกพ่อบอกแพทย์จ้อยแก่งัวมาช่วยได้จักตัว ยังบ่ได้มาแก่มา มันไกล บ่าวจ้อยแชนแนลเฮ้ยเนาะ บ่าวจ้อย แชนแนล ฮะ หาข้าวสู่กินเลยนะ บ่าวจ้อยแชนแนล มานอนพี้บ่มื้อนี้ บ่าวจ้อยได้มาฆ่างัวนำ ก็บอกเวียงชัยได้มาช่วยลาบงัวนะ เจ้า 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 นี่แหละ เห็นมา เอ้า พี่น้องเนาะ หมู่คู่มา ก็ดีใจแล้ว ถ้าพ่อเพิ่นก็ดีใจ หมู่คู่มา ไปยังไม่เตรียมเก็บแต่ประกันภัยเอาฉี่ไปยัง บ่ได้ เก็บอีกแล้วนี่ ตามรอบซื้อๆ เอาฉี่เจ้า เอาฉี่ปันแล้ว ฉี่เจ้าบ่ปัน ได้ช่อง พ่อน้องแพทย์ครับ พ่อบ่าวจ้อยกับบ่าวเวียงชัยมาฮอดแล้ว เพิ่นซ้อนกันมา อ๋อ ขี่รถบ่าวจ้อยบ่ แม่น ไม่ใช่หรอ แม่น จักว่า เราจะออกไปว่ากัน เราไปหานั่งอยู่เพิ่นได้กินข้าวแล้ว กับบ่าวจ้อยบ่าวเวียงชัย บ่ กินแล้ว พวกนั้นมาก็ต้องกินด้วย กินกินนี่เนาะ เจ้ากินแล้วพวกนั้นไปนั่ง กินกินนี่แล้วตัวเองเนาะ อ๋อ ทีมงานคือกินกินนี่ โทรหา โทรกินกินนี่ อ้าว เอามาแบบว่า แบบกันเองเลย มาถามว่าทีมงานกินก็กิน จังหากินเนาะ แม่น แบบนี้นะ บ่แล้วจักหน่อย ถ้าพ่อเพิ่น นั่นได้ แต่พ่อเพิ่นสิถามว่ากินข้าวอีกนั่นนะ กินแล้ว กินแล้ว ซุมทีมนะ อัดไว้ พี่น้องเนาะ ผู้มาเวลาจังใดกับทางคลิปนี้ บ่าวลิสิได้ขอตัวก่อนพี่น้องเอ้ยเนาะ ขอบคุณทุกท่านที่ติดตาม ชื่อบ่าวจอย Channel กับบ่าวเวียงไทย Channel ก่อน